హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మీలో ఎవరి దగ్గరైనా పమేరియన్ పప్పీస్ అనేవి అవైలబుల్ ఉంటే మన ఛానల్ తరపున ఆల్ పప్పీస్ అనగా లాట్గా తీసుకోవడం జరుగుతుంది. మీ దగ్గర పప్పీస్ అనేవి ఉంటే ఛానల్ వాట్సాప్ నెంబర్కి మెసేజ్ చేయండి ఫ్రెండ్స్. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మీకోసం ఒరిజినల్ ల్యాబ్ డబుల్ బోన్ పప్పీ అనేది తీసుకురావడం జరిగింది ఫ్రెండ్స్. ఈ పప్పీ అనేది ఓన్లీ 1 ఫీమేల్ పప్పీ అవైలబుల్ ఉంది. ఏజ్ అనేది 3 months అనగా 3 నెలలు. ఈ పప్పీకి సంబంధించిన వ్యాక్సినేషన్స్ అనేవి అన్నీ కంప్లీట్ అయ్యాయి అని చెప్పడం జరిగింది. అంతేకాకుండా ఈ పప్పీ అనేది చాలా యాక్టివ్గా ఉంటుంది. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. చాలా మంచి క్వాలిటీ పప్పీ అని చెప్పడం జరిగింది ఫ్రెండ్స్. ఇక లొకేషన్ అనేది ఆంధ్రప్రదేశ్లో ఉన్న కాకినాడ అనే ఏరియాలో ఈ పప్పీ అనేది అవైలబుల్ ఉంది ఫ్రెండ్స్. పప్పీ యొక్క ఓనర్ నేమ్ వచ్చేసి పవన్. ఇక ప్రైజ్ అనేది 13,500. ఈ ప్రైజ్లో డిస్కౌంట్ అనేది కూడా ప్రొవైడ్ చేస్తాము అని చెప్పడం జరిగింది. ఓన్లీ ఇంట్రెస్ట్గా ఉన్న వాళ్ళు మాత్రమే కాల్ చేయండి, టైంపాస్కి కాల్ చేయొద్దు అని చెప్పడం జరిగింది ఫ్రెండ్స్. ఈ పప్పీ కనుక మీకు నచ్చినట్లయితే టైటిల్లో నెంబర్ ఉంటుంది, కాల్ చేయండి, పప్పీని తీసుకోండి ఫ్రెండ్స్. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ, బై.